Maria, you know, you got your good, well, I don't know, you know, you got another of you, you know, China got. And there's no donor, don't you know? And there, I do need it, you know, I do mean it. So, no, I got to know about whether I was Ogana Bobu, a lady with the other people, Sarah Dora, the Botu Bari. No, you know, I'm a big girl, I say, you told me so. Dick, see me down as he saw. Nick, that was someone that don't worry, but I'm sorry. Darry, I'll open down the standard good door. Put down with you, Jim. Lucia insulted. When I'm doing it, she's insulted. She say, no, say, talk on that down there, Suri Haga. They saw Chinu, Chicha de Tanaka, a dope look in the town. Hold on, put down with you. Deepon and Summer, the Deepon and Manga on Sicily, you got Lama Sabe, Sicily. Sounded when I'm on and saw. Say, now you're talking, who would you got, Thomas? That you don't know, you know. It'll see why you don't touch it, don't touch it. Now, so, when I'm going to talk of a very good day, what's on in the Senate? This year, talk with Yama, pay your homage. The wrong thing, you don't want double dance, you don't want double dance, you don't move out on your own. Say, you don't want to move in the table. No, the talent, they were. Who look hard is. Of course, the talent, you know. The more I'm seeing it, then they tell the Jima, Kalan and Polao, Palms and Jams like ASEAN standards, the Council of Gandhi, Mountain in it, Roro. ဥစ္စလိုက်အဖွဲ့လိုက်ဆွေးနွေးတွေကိုဒီ30%ပတ်စံပေါက်စားစီဆိုတဲ့စနစ်ဒီကျွန်တော်တို့အသေးစားအလတ်စားတွေအားလုံးစီးပွားရေးကြုံကြုံကြတော့တဲ့စနစ်ဖြစ်သွားတယ်။ဒါကိုကျွန်တော်ပြောလို့။နိုင်ငံတကာမှာတိုးကိတ်ရှိလို့မဟုတ်ရှိပါလေ။နိုင်ငံတကာတိုးကိတ်ကမလေးရှားမှာဆရာဝမ်ကီလိုမီတာမလေးရှားပြန်ဆယ်ရာပဲကောက်။ကျွန်တော်အခုမှတရုတ်ပြန်ဒီရောမှာစီမီတီတန်းလာတယ်။တရုတ်ပြန်မှာဝမ်ကီလ
yang melayu ni yang ni ciri. Jono lo dari alu berop cang le. Esok jono dari yang le tu julo tu barai. Ado bungjat ni yang kita tahu. Jono lo di janggung ni mandele gu senda pengan ada siu. Jono tu tu nak duga kita si barai. Pemang gu istilah dengu. Sejauh ini aku tangguji tangguji. Adik kabe, adik kumbe, bengkau kan ini cemai kau ini, pemahamui di dalam itu. Apa itu? Teruri ya, nani ya kau ni, teruri nani ya kau ni makau, nanti biar, biar. Buat nani kau ni, nanti biar, ni. Kalau kami demi kau dia buat, dia pun nasi, kau pun jaga doa. Jadi nani tu dia buat, nani bawa terani stop dia tu, suatu tu. Nani bawa terani stop, itu dia, ay nani terani tu masih nong tak tahu ane. ว่าเราตั้งยังไงเนี่ยสีวายเรื่องเดียวเราทุกอย่างดีสีเราไอ้จอมยาดีเนี่ยนายงานเราเว้นเว้นคนสามจีบีได้ไม่อยู่ที่สองนั่นจะเราเดินทางไปได้ไม่ที่สองแค่นี้ต้องเจ็บมาอย่างเงี้ยดูที่ด่าดูจุดนู้นแต่สีวายตัวเด็กของกูอ่ะนั่นมันจะเรื่องของลูกบีบ้าสีวายสัตว์จริงต้องจะดูเรื่องอารมณ์เรื่องของลูกบีบ้าเนาะขนาดเราดูบอกกูสีมันอะไรสิจะข้าวช่องช่องละจ้ะสีมันอะไรบีบ้าบีบ้าสักคนอะไรสิช่องอะไรสักคนอะไรสิบีบ้า แต่ก็ไหนก็เจ้าเลยแต่ก็ไหนก็ไม่เจ้าจ้ะท่านก็มาไหนเสียอาหม่าไม่ได้อะไรเสียเนี่ยย้ายเนี่ยชาเรื่องมาชาเลยย้ายเรื่องตรงนั้นก็มีมาพี่อาทิตย์ละ10 วันมาไอ้เราสิบวันตรงนั้นนี่เก้าหน้าเอาดูอันเดียร์ฮาริปุ่นที่มีสาวจะพิบูรณ์ดูเลยเก้าหน้าอีกประเทศนึงประเทศนั้นเป็นอีกชาติหนึ่งเลยสาวดูเราเป็นเราบุญเพื่อมาเป็นชาวเราเนี่ยดูเรื่องอะไรกันอีกแค่ไหนดีจริงจังนะเราประเทศญี่ปุ่นดูเลยประเทศสิบสิบวันชาเนี่ย
เสียเปล่าสุดบ่เลยอ๋ออารมณ์เรื่องของเราเป็นว่าสุดอะไรจุดอะไรวะเนี่ยเจ้าบุรุษคิดซ้ายเลยสักการ์ดวันสต็อปเซอร์วิสบ่เนาะอะไรคิดซ้ายวะเลยแต่แกเล่นวันสต็อปเซอร์วิสป่ะเพราะอะไรยาวตัวยาวตัวบ้ามาบุรุษดอกเสียเสียว่าเสียเลยบ่เลยเสียใจว่าเลยไม่จริงอะไรอ่ะเจ้ารู้กองสิ่งเลย เนี่ยสิพี่ไม่ต้องบอกเนาะไอ้เช่นมีซีก็สัมผัสดีแล้วที่มาเลยลาจีนี่เลยพริตตี้ดีอ๋อที่เป้าลาเลยดูดีอ๋อบอกเนาะมีอะไรเลยสิบาทเลยที่มาเลยอินเทอร์เน็ตมีอะไรที่เราพี่อาการนี่เลยพี่อะไรเลยสิบาทเลยแล้วเจ้าหน้าที่เลยบอกเนาะภาษาสิ่งเวทีนั่นละเป็นยามาเวียมาเลยมีเวียมาละแต่ข้างเวียมาละก่อนดูเวียมาละเสียดูจริงเลยมีเวียมาบอกเสีย
Pritha le chushi amo. Okay, ba. Di chayaro, tano ni ne tounda ma sami wai hu. Aten do zo cheng lu tano pyo chena ko na. Palu le zoro ma cha ke ma tano lu en cha mi piane sampu na ro ma chen ni gu ma phet ni. ကျောင်းတော်မလို့ကျွန်တော်ယုံကြည်ပါတယ်ဒါကြောင့်မလို့ဒီအချိန်မှာဝယ်မယ်ဆိုရင်တော့အခုနောက်ပိုင်းခြွန်နေတဲ့ပြောင်းသွားတယ်ကျွန်တော်တို့ဈေးတွေအရင်တက်ပြီးတော့မြတ်နေတဲ့အချိန်မှာတော့ဒီဘရော့ဖြစ်ပြီးသားဧရိယာတွေဥစားပေးဦးဝယ်တယ်မြို့နဲ့နီးစပ်တဲ့နေရာတွေပေါ့နော်အဲအခုတထောင်နဲ့ဝယ်ထားမယ်လုံးလေးလာမှရောင်းလို့ရှိရင်2000ပြည့်မယ်2500ပြည့်မယ်9000နဲ့ဝယ်တယ်1000ပြည့်မြန်အခုနောက်
nangai infrastructure nyai lu acha si dia poma. Si mangai ni nyai cenderu hujan ni ada, no? Terlalu leh kulau dome. Pegohan awal ni apa leh? Hujan ni ada. Di lupa mobil taji mana? Di hotel zone ni nyai. Nau sabu zone ni popo. Nyai boh, no? Cenderu hujan ni ada, no? Pati mana nyai be? Jenis segan ni pati dah. Di cakap leh goji macam si mangai nyok nyok sah tu yang lepas. Aku nak main jauh mana kan? เราไม่มีอะไรดีมีเนี่ยนี่เดียร์ดีก็ใช่หนูว่าเจ๊ดีก็ที่ไฮสปีเนี่ยตัดเด็กเนี่ยเจ๊น้องนี่บอกเนาะกูเซนว่าเลย25%30%ส่วนเลยเจ้าไม่เซนหรือเจ๊อะไทยเลี้ยงจีนนี่ดีนะบอกเนาะแต่เจ้าไม่ทุกคนเลยดีบอกเนาะอะไรก็ซะเวลาเลยยุ่งมากเวลาเนี่ยพัฒนาบอกไงอีกอะไรเวลาไหนเนี่ยอะไรก็ใช่มาแล้วที่เชื่อตัวเองเลยก็อันนี้ไม่บอกเนาะ แต่แกรู้ด่ากูหาหน้าบีเอ็กซ์ดีทัวร์มาดีนี่มึงหาหน้าดีดีแต่แกโดนหาหน้าดีเอ็กซ์พวกที่จะแกเล่าแค่แบบนี้ดูแล้วมาก็ตีกูแบบนี้ดอกมาดีบ้างเนี่ยพวกมาทุกคนหาอะไรหาซะแล้วว่าอันนี้ไม่ดีพร้อมยังเลยสุดาหรือว่ามันตีไหนแต่แกล่าล่าชีเดนี่อะไรเรื่อยเฉยๆเวลาไม่สวยเอ็มดังเต้นโดนเลยเช่นนี้พี่บ่าเลยรู้ต้องได้จังหวะจริงๆจะมาเสียไอ้เราเช่นเราชีลูกีมาพี่เอาแกตัวบ่เนาะเสียเอ จำปีเจ้ากันมีเว็บมาจ้าบ่ไอ้เราเข้าเว็บตัวมีที่เพียงพี่ก็เข้าเว็บได้ตัวซึ่งบางทีเนี่ยนี่ผู้เข้าเนี่ยไอ้เรามีเว็บบ่เนาะที่สุดที่มาเลยไอ้เราใช้เอาสาบบ่เจ้าเราเชียร์เลยไม่เชียร์จ้าเจ้าเราต้องสู้ร้องลีเจ้าเราต้อนเจ้ามาเลยไอ้เราเสียกูก็ด้วยมาเลยแต่นั่นเจ้ามาเลยเจ้าเราเล่าดีมาเลยเนาะไอ้เราเสียเลยมีอะไรนั่นเลยปีนี้มาเลยแต่นั่นเลยปีนี้เราเจ้าเราโยมาเลย แล้วดีไอ้ชั้นมีสิ่งกว่าดีกาวลาวสุราเจ้าเรามีอะไรอุมาบอกไทยไหนกันมาบอกเสียไทยไหนกันมาสรุปชีเจ้าเราบาลีชีเดียวรู้เปล่าเองแต่งานเสร็จจบไหมเป็นเส้นยูทาร์ลูกพี่อะไรนับไปแล้วไหนกันสเลนไหนกันสเลนไหนกันกูตัวตั้มมาเลยเอามาออสเตรเลียบาลีญี่ปุ่นบาลีเนเธอร์แลนด์บาลีแต่แกชั้นอะไรไหนกันนี่บอกไอ้เดียมาเสียไหนกันนี่บ้าอู้เสีย มาพี่บ่าวเอริสเลนไหนกันก็แต่งานจะเลี้ยงโจเลยนับเราตัวแบรนด์เนี่ยมาเจ้ารู้บางวันเนี่ยจีเมสโซย์ดอลลาร์ตั้งตีหลอกเราตีโซ่ตีจะเอาเงาะบ่ตีจะเอาเงาะบ่ไอ้เทมันคาร์เรบแบรนด์เนี่ยมันสั่นละเท่าเท่าอะไรดูสิสั่นละพี่อะไรที่ใครเนี่ยตัวอะไรมาไทยไหนกันมันนี่บูดวีดาวช็อปช็อปลูกชิ้นว่าคาร์เรบอกว่าเป็นวีดาวช็อปช็อปไปเลย ท่านั้นจะไปเลยก็อันนี้ในการจ้างเนี่ยพอเราไทยเนี่ยมาคุณเอาไปเรียกเวอร์เรียกวิธีเรียกวิธีไทยเนี่ยลานี่รอดเนาะอากูจะกัดคนที่นี่เอาไว้จะเราไทยเนี่ยยาวเดียร์เชียงมาจะเราบาดตัวตุ้ยเลยสุดเลยข้าจ้าเราอากูไทยเนี่ยบาลุไลเลยสุดเลยเล่นในวีซ่าสูบีโรวีซ่าอัตติกุทุกอย่างเลยเนี่ย